ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు మరి 18వ రోజు ఆఖరి రోజు. అందరికీ స్వాగతం. మోక్ష సన్యాస యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. రిపీట్ చేయి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే హరే రామ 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 హరే హరే. హరే కృష్ణ రిపీట్. కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ రామ హరే హరే. ఓకే, ధన్యవాదాలు. సో మోక్ష సన్యాస యోగము. మరి 17వ అధ్యాయంలో శ్రద్ధాత్రేయ విభాగ యోగం నిన్న చూసాం. 3 విధాలైనటువంటి శ్రద్ధలు అన్నది ఏమిటి అని. ఆ తర్వాత జీవన విధానంలో మనం చేసే మిగతా పనుల్లో అన్నీ కూడా యజ్ఞం ఎలా ఉండాలి, ఆహారం ఎలా ఉండాలి, తపస్సు అంటే శారీరక ప్రవర్తన, మానసిక ప్రవర్తన, వాక్కు ఎలా ఉండాలి, ఆ తర్వాత దానం ఎలా ఉండాలి అనేది, సత్వ రజస్తమో గుణాలు మూడింట్లోనూ ఇవి ఎలా ఉంటాయి అనేది భగవంతుడు వివరించడం మనం చూసాం. సో ఈరోజు సన్యాసము, మోక్ష సన్యాసం అంటే పరిపూర్ణత, సన్యాసం యొక్క పరిపూర్ణత అంటున్నారు. మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషికేశ పృథక్ కేశీ నిషూదన. సో సన్యాసస్య మహాబాహు అంటే మహాబాహువులున్న అర్జున, భగవంతుణ్ణి మహాబాహు అంటూ అర్జునుడు సంబోధిస్తున్నాడు. సన్యాసాన్ని యొక్క తత్వం ఇచ్చామి, దాని యొక్క తత్వం ఏమిటో వేదితం తెలుసుకోవాలని ఇచ్చామి కోరికగా ఉన్నది. అంటే సన్యాసం యొక్క తత్వం ఏమిటో తెలుసుకోవాలని ఉంది. త్యాగస్య చ మరియు త్యాగం గురించి కూడా తెలుసుకోవాలని ఉన్నది. హృషికేశ అంటే అర్థం ఏమిటి? ఎవరైనా చెప్పగలరా? చాట్ బాక్స్లో టైప్ చేయండి. హృషికేశ, పృథక్ కేశీ నిషూదన. ఈ రెండిటి యొక్క వేరువేరుగా వీటి తత్వం ఏమిటో తెలుసుకోవాలనుంది. కేశీ నిషూదన అంటే ఏమిటి? కేశీ అనే రాక్షసుల్ని సంహరించిన వాడా శ్రీకృష్ణ అని అర్థం. ఋషికేశ అనే పేరు కూడా భగవంతుడికి ఉన్నది. ఎందుకు ఆ పేరు ఉన్నది ఋషికేశ అన్న పేరు? ఎవరైనా మరి చెప్పగలరా? ఋషికేశ అన్న పేరు ఎందుకు వచ్చింది శ్రీకృష్ణుడికి, భగవంతుడికి?
వెయిట్ చేస్తాను. ఒక నెక్స్ట్ శ్లోక అయిన తర్వాత చెక్ చేస్తాను. ఇది మీరు భగవద్గీత ఫినిష్ చేస్తున్నారు. మీకు ఈ ఆన్సర్ తెలియాలి. శ్రీ భగవానువాచ ఏడు కదా టైప్ చేయండి ఆన్సర్ తెలిస్తే. వర్షం కానీ తగ్గింది. ఓకే. సో ఇంకొక విషయం ఏమిటి అంటే ఈరోజు నేను చాట్ బాక్స్లో అందరికీ కూడా మనం ఇస్కాన్ బెంగళూరు టెంపుల్ వారు ఈ క్లాసు నిర్వహిస్తున్నారు కదా, ఫ్రీగా మనందరికీ కూడా నేర్చుకునే అవకాశాన్ని కల్పిస్తున్నారు. ఆ ఆలయం యొక్క ప్రెసిడెంట్ నామనిష్ఠ దాస్ ప్రభుజీ వారు మనందరికీ జన్మాష్టమి టైంలో ఒక అవకాశాన్ని ఇచ్చారు. ఏమిటి అంటే మంగళహారతి చూస్తూ మనం అందరితో కలిసి జూమ్లోనే ఒక 1 or 2 రౌండ్స్ జపం చేసుకోవచ్చు. తెల్లవారుజామున 4:30కి మంగళహారతి అయిన తర్వాత 5 నుంచి 5:15 వరకు ఒక 5 నుంచి 5:15 వరకు ఒక 2 రౌండ్లు మీరు జపం చేయొచ్చు మనం. ఆ తర్వాత 5:30 నుండి 6 వరకు పావుగంట సేపు భాగవతం గురించి చెప్తారు. ఒక్క పావుగంట. భాగవతం మహత్తర గ్రంథం. భగవద్గీత భాగవతాలను వింటేనే అది తరించడం అంటూ ఉంటారు. కాబట్టి భక్తిని గురించి భగవంతుడి గురించి బోధించేది భాగవతం. తప్పనిసరిగా ఆ పావుగంట తెల్లవారుజామున వింటే మనకెంతో మంచిది. సో దాంట్లో కూడా పాల్గొనండి. అది ఇవన్నీ ఒక ఛాలెంజ్. అంటే మనకు ఒక డిసిప్లిన్ అలవాటు చేయడానికి ఇది మనందరికీ అవకాశాన్ని పెట్టారు. తెల్లవారుజామున కాబట్టి మనం చేయవలసింది ఏమిటి అంటే లేవడం ఒకటే. ఆ టైంలో నార్మల్గా పనులేమీ ఉండవు కాబట్టి ఇవి చేయడానికి మనం చేయొచ్చు. ఫోన్లో పెట్టేసుకుంటే జూమ్ హారతి అదంతా తెల్లవారుజామున కనిపిస్తుంది. సో దీనికి ఒక ఫామ్ ఫిలప్ చేయాలి. నేను ఈ 3 చేసే ఛాలెంజ్లో ప్రయత్నం చేస్తున్నాను అని ఆ ఫామ్ పెడతాను. అది అందరూ దయచేసి ఫిలప్ చేయండి. ఇప్పుడు చాట్ బాక్స్లో ఫామ్ పెడతాను. ఆ తర్వాత నెక్స్ట్ ఇంకొక లింక్ కూడా పెడతాను. ఆ లింక్ ఏమిటి అంటే వాట్సాప్ గ్రూప్లో జాయిన్ అవుతారు. మనందరం కూడా ఒక వాట్సాప్ గ్రూప్లో ఉంటాము. అక్కడ దీని గురించిన ఇన్ఫర్మేషన్ అవంతా వస్తాయి, లింక్స్. అప్పుడు మీరు ఇంకెవరిని అడగకుండా మీకు ఇన్ఫర్మేషన్ అంతా అక్కడే తెలుస్తుంది. సో అందుకని ఆ లింక్. ఆ తర్వాత మూడవది ఇంకొక లింక్ పెడతాను. అదేమిటి అంటే మనం చేసే ఈరోజు మంగళహారతి చూశాను, ఈరోజు జపం చేశాను, చేయకపోతే చేయలేదను. మరి మూడవది అట్లా మనం చేయవలసిన పనులు చేసామా లేదా అని మనం ట్రాక్ చేసుకుంటూ ఉండటానికి ఒక షీట్ ఇచ్చారనమాట. సో అది డౌన్లోడ్ చేసుకుంటే మనం అది చేయొచ్చు. సో ఈ మొత్తం దీని గురించి ఇన్ఫర్మేషన్ మీ గ్రూప్లో వాట్సాప్ గ్రూప్లో పెట్టాం. ఎంతమంది చూసారో మరి నాకు తెలీదు. వీలైతే చేతులు రేస్ చేయొచ్చు. ఇంద్రియాలను జయించిన వారు ఇది హృషికేశుడు అన్నదానికి మీనింగ్ హైమావతి మాతాజీ, వెరీ గుడ్. సత్య మాతాజీ ఇంద్రియాల అధిపతి, వెరీ గుడ్, కరెక్ట్. రోహిణి మాతాజీ అంతర్యామి అనే దానికి లిటరల్ మీనింగ్ ఏమిటంటే ఇంద్రియాలను జయించిన వాడు, ఇంద్రియాలకు అధిపతి అనొచ్చు. వైష్ణవి మాతాజీ ఇంద్రియాలకు అధిపతి. ఋషుల నివాసం అంటే మనం ఎగ్జాక్ట్ మీనింగ్ ఆఫ్ ద వర్డ్ ఏంటంటే ఇంద్రియాలను జయించిన వాడు. వెరీ గుడ్. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. కరెక్ట్. ఆ తర్వాత మీకు ఇది నేను ఒక్క నిమిషం పెడతాను. మీకు వీలైనప్పుడు ఇప్పుడు ఇది మీరు కంప్లీట్ చేసుకోవచ్చు. మీ వాట్సాప్ గ్రూప్లో కూడా ఇవన్నీ పెట్టారు, ఈ లింక్స్ పెట్టారు. మీరు చూసుకుని మీరు అటెండ్ అవ్వచ్చు. సో హౌ టు పార్టిసిపేట్ అన్న దాంట్లో మీకు ఇక్కడ ఇవన్నీ కూడా ఇచ్చారు.
సో చాట్‌లో మీకు ఆ ఇన్ఫర్మేషన్ అంతా గూడా పోస్ట్ చేశాను చూడండి. లాస్ట్‌లో మీకు హౌ టు పార్టిసిపేట్ అన్న దాని కింద లింక్స్ ఉన్నాయి. సో ఈ ఛాలెంజ్‌లో మీరు రిజిస్టర్ చేసుకోవాలి అంటే మీరు ఆ లింక్స్ మీద క్లిక్ చేయాలి. చూసారు కదా! పోస్ట్ కనిపిస్తుందా? లేదు మాతాజీ, ఇంకా రాలేదు. లింక్ రాలేదు మాతాజీ. ఓకే. ఒక్క నిమిషం. మీరు వాట్సాప్ గ్రూప్‌లో చూసుకున్నారా ఈ ఇన్ఫర్మేషన్ అంతా? వాట్సాప్ గ్రూప్‌లో మీకు కృష్ణ వాట్సాప్ బలరాం రాలేదు మాతాజీ. కృష్ణ బలరాం ఛాలెంజ్ అని చెప్పి ఒకటి పోస్ట్ చేశారు. మీరు చూడండి, ఈరోజు నేను క్లాస్ స్టార్టెడ్ అన్న మెసేజ్‌కి ముందు మీకుండాలి ఈ మెసేజ్. హరే కృష్ణ మాతాజీ, అది ఇంకా రాలేదనుకుంటా మాతాజీ. లేదు కదా? రాలేదా? రాలేదు మాతాజీ, పెట్టలేదు దీంట్లో. ఓకే. నేనైతే ఇప్పుడు పెడతాను. మీకు చాట్‌లో నేను ఈ లింక్స్ పెడతాను, చూసుకోండి. ఓకే. మాతాజీ ఇది కృష్ణ బలరాం ఛాలెంజ్, ఇది కిడ్స్ అందులో వచ్చింది మాతాజీ. కిడ్స్‌దేమో కిడ్స్ దాంట్లో వచ్చింది. అది కిడ్స్‌ది ఇంకొక డిఫరెంట్ ఛాలెంజ్ గూడా ఉంది వాళ్ళకి వేరుగా. మరి ఇది పెద్దవాళ్ళకి రిజిస్ట్రేషన్ అది చెప్పాము. సో అందుకని అదేమైనా మరి వచ్చిందో లేదో రాలేదు మాతాజీ, వాట్సాప్ లో అయితే రాలేదు. వచ్చింది మాతాజీ, వేరే లింక్ రాలేదు మాతాజీ. ఓకే మాతాజీ. ఓకే. నేను పెడతాను. ఓకే. నో ప్రాబ్లమ్. నేను ఇక్కడ పెడతా. మీకు వాట్సాప్‌లో గూడా నేను ఫార్వర్డ్ చేస్తాను. మీరు చూసుకోండి. ఓకేనా మాతాజీ? యాక్చువల్లీ మాతాజీ మీకు పెట్టారు. మీరు చూసుకోండి. మొన్నే ఈ లాస్ట్ క్లాస్ లింక్ పైన చూడండి మాతాజీ, మీకు కనిపిస్తుంది. మీకు బలరాం కృష్ణ బలరాం ఛాలెంజ్ అని ఒక చిన్న పిల్లల్ది పెట్టారనుకుంటా. చిన్నపిల్లలది కాదు, అది పెద్దవాళ్ళది. దాని కింద మళ్ళీ ఎక్స్ప్లెనేషన్ అంతా హరే కృష్ణ డియర్ డివోటీస్ అని పెట్టారు. ఒక పెద్ద మెసేజ్ ఉంది చూడండి అందరూ. వచ్చింది మాతాజీ, గ్రూప్ లో కూడా జాయిన్ అయిపోయింది. వెరీ గుడ్. మీరందరూ చూడకుండా మీరు గ్రూప్ లో రాలేదు అంటున్నారు. ఇది ఆల్రెడీ పెట్టారు. గ్రూప్ సరిగ్గా మెసేజెస్ మీరు చూసుకుంటూ ఉండాలి. ఇక్కడ మీకు చాట్ బాక్స్ లో పెట్టారు మాతాజీ, డేట్ చెప్పగలరా కోస్తా? డేట్ ఈ రోజు నిన్న లేటెస్ట్ మెసేజ్ మాతాజీ. మీ క్లాస్ లింక్ లాస్ట్ ఉంటుంది కదా, దాని తర్వాత దానికి ముందు చూడండి ఉంటుంది. ఇప్పుడే వచ్చింది, లేటెస్ట్ గా వచ్చింది మాతాజీ, 5 minutes బ్యాక్. లేదు మాతాజీ, అంతకు ముందే పెట్టుంటారు, క్లాస్ లింక్ పెట్టారు. సరే, ఎనీవే చూసారు కదా. ఇప్పుడు నేను పోస్ట్ చేశాను చూడండి లింక్. రిజిస్ట్రేషన్ లింక్ పోస్ట్ చేశాను. మీరు రిజిస్టర్ చేసేసుకోండి. ఆ తర్వాత వాట్సాప్ గ్రూప్ లో జాయిన్ అవటానికి ఇంకొక లింక్ ఇచ్చారు. ఆ లింక్ కూడా మీరు చేయొచ్చు. ఆ లింక్ లో కూడా మీరు క్లిక్ చేస్తే ఆ వాట్సాప్ గ్రూప్ లో జాయిన్ అయిపోతారు. ఓకే. చాట్ బాక్స్ లో కూడా రిజిస్ట్రేషన్ లింక్ పెట్టాను. అందరూ దయచేసి ఆ రిజిస్ట్రేషన్ లింక్ క్లిక్ చేసి మీరందరూ రిజిస్టర్ అవ్వండి. ఆ తర్వాత అందరూ ఈ వాట్సాప్ గ్రూప్ లో జాయిన్ అవ్వండి. ఓకే. చాట్ లో పెట్టాను చూడండి, వాట్సాప్ ఇన్విటేషన్ లింక్. మాతాజీ హరే కృష్ణ బలరాం యాప్ ఇన్స్టాల్ చేసుకోవాలన్నా మాతాజీ? అది యాప్ ఏం లేదు మాతాజీ, అది పీడిఎఫ్ మీరు చూసుకోవడానికి. మీరు ఈ 2 ఫామ్స్ చేయండి. ఫస్ట్ ఫామ్ ఫిల్అప్ చేయండి, సెకండ్ ఫామ్ చేయండి, సెకండ్ లింక్ నొక్కితే వాట్సాప్ లో జాయిన్ అవుతారు అంతే. ఓకేనా? సెకండ్ లింక్ నేను పెట్టింది ఏంటంటే వాట్సాప్ లింక్. ఓకే, 2 పెట్టాను. ఓకే. సో కంటిన్యూ చేద్దాం లెసన్. మీరు ఫస్ట్ దాన్ని ఫిల్అప్ చేయండి. క్లాస్ అయిన తర్వాత మళ్ళీ చెక్ చేద్దాం. ఓకే. సో భగవంతుడు మరి సన్యాసానికి త్యాగానికి రెండిటికి ఉన్న
తేడా ఏమిటో తెలుసుకోవాలనుకుంటున్నాను అని అడిగాడు కదా. మనకు కూడా సన్యాసం అన్నా త్యాగం అన్నా ఇంచుమించు ఒకటేనే అనే డౌట్ వస్తుంది కదా. సో అర్జునుడు ఆ క్లారిటీకి అడిగాడు. భగవానుడు ఏం చెప్తున్నారు? శ్రీ భగవాను వాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. కామ్యానాం కర్మణాం న్యాసం అంటే కామ్యానాం కోరికలతో చేసే కర్మలను వదిలిపెట్టడం సన్యాసం. అంటే మనం ఈ కోరిక తీర్చుకుందాము అని ఏదైనా పని చేస్తున్నాము అంటే అదేంటి మరి ఏ పనైనా ఏదైనా ఇట్లా కోరిక ఉన్నది కాబట్టే, అవసరం ఉన్నది కాబట్టే కదా చేస్తాము అని మనందరికీ ఒక డౌట్ వస్తుంది వెంటనే. ఇక్కడ అర్థం ఏమిటి అంటే మరి మనం నేర్చుకోవాల్సిన మనం ఆలోచన విధానాన్ని ఎలా మార్చుకోవాలి? ఏది చేసినా మన బాధ్యత మనం కరెక్ట్గా చెయ్యాలి, అంతవరకు ఓకే. ఆ తర్వాత ఇది చేస్తే నాకు అది వస్తుంది ఇది వస్తుంది అంటూ మనం ఆ ప్రతిఫలం మీదే దృష్టి పెట్టుకుని మహా ఆశతో ఆ ప్రతిఫలం మీద చేస్తే కర్మబంధాలు ఏర్పడతాయి. కానీ నా బాధ్యత అనుకుని చేస్తే కర్మబంధాలు ఏర్పడవు. సో ఇలా అది కావాలి ఇది కావాలనే విపరీతమైన కోరికతో పని మొదలు పెట్టడం, అది కామ్యానాం కర్మణాం అంటే కోరిక కోసం పని చేయడం అని. అది అలాంటిది వదిలిపెట్టడం సన్యాసం. అంటే కోరికలు తీర్చుకోవడానికి కోసం అన్నట్లు చేసే పనులు వదిలిపెట్టడం సన్యాసం. కవయో విదుః అని పండితులు చెప్తున్నారు. సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణ. సో విచక్షణ ఉన్నవాళ్ళు అంటే జ్ఞానులు ఏమంటున్నారు? అన్ని కర్మల ఫలితాలను త్యాగం చేయడం త్యాగము అంటున్నారు అని సమాధానం చెప్పారు. భౌతిక కోరిక మీద ఆధారపడ్డ కర్మలు వదిలిపెట్టడం సన్యాసం అని పండితులు చెప్తున్నారు. సమస్త కర్మల ఫలితాలను వదిలిపెట్టడమే త్యాగము అని జ్ఞాన సంపన్నుల అభిప్రాయం అని భగవంతుడు చెప్పారు. అయితే జ్ఞానులు అంటున్నారు అని చెప్పారు. ఇక్కడ ఏం చెప్తున్నారు? త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపః కర్మ నత్యాజ్యమితి చాపరే. సో అన్ని రకాల దోషకరమైన పనులన్నీ వదిలిపెట్టాలి అని కొంతమంది పండితులు అంటారు. దోషం అని అంటే కదా తప్పు పనులన్నిటినీ వదిలిపెట్టాలి. కానీ యజ్ఞదాన తపస్సు అనే కర్మలను మాత్రం నత్యాజ్యమితి చాపరే, వాటిని ఎప్పుడు కూడా త్యజించకూడదు అని చెప్తారు అని చెప్తున్నారు. సో అన్ని రకాల కామ్యకర్మలు దోషకరమైన వాటిని అన్నిటినీ వదిలిపెట్టాలి అని కొంతమంది పండితులు అంటున్నారు. కానీ యజ్ఞము దానము తపస్సు అనే కర్మలను మాత్రం ఎప్పుడు విడిచిపెట్టవద్దు అని కొంతమంది ఋషులు చెప్తున్నారు. ఆ తర్వాత అని చెప్తూ ఋషులు అంటున్నారు, పండితులు అంటున్నారు అని చెప్పారు కదా ఇప్పటి వరకు. ఇప్పుడు ఏమంటున్నారంటే కర్మత్యాగ విషయంలో నా నిర్ణయం విను. త్యాగం అనేది 3 విధాలు అంటున్నారు. ఏమిటా 3 విధాలు? ఈ పాటికి మీరు గెస్ చేయగలగాలి. నిన్న మనం చూసాం కదా శ్రద్ధాత్రేయంలో 3 విధాలుగా ఉంటుంది. మనం అన్ని దానం 3 విధాలు, యజ్ఞం 3 విధాలు, తపస్సు, వాక్కు, మానసిక తపస్సు ఇవన్నీ 3 విధాలు. ఆహారం చూసాం కదా. అంటే శ్రద్ధ ఈ 3 విధాలు. అంటే ఏమిటా 3 విధాలు? సత్వ రజస్తమో గుణాలలో ఎలా ఉంటాయి ఇవి, ఒక్కొక్కటి ఎలా ఉంటుంది అని. అలాగే ఇక్కడ కర్మత్యాగ విషయంలో కూడా సత్వగుణంలో ఈ కర్మత్యాగం ఎలా ఉంటుంది, రజోగుణంలో ఎలా ఉంటుంది, తమో గుణంలో ఎలా ఉంటుంది అనేది చెప్తారు. సో ఈ 3 రకాలుగా ఉంది ఈ కర్మను త్యాగం చేయడం. అంటే పని వదిలేయడం కూడా 3 రకాలుగా వదిలిపెట్టొచ్చు. యజ్ఞదాన తపకర్మలను మాత్రం నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. సో యజ్ఞదాన తపస్సులనే కర్మలు ఎప్పుడు కూడా త్యాగం చేయకూడదు. కార్యమేవ తత్ చేస్తూనే ఉండాలి ఆ పనులు. యజ్ఞోదానం తపశ్చైవ యజ్ఞము దానము మరియు తపస్సులు పావనాని మనీషిణాం. మనీషి అంటే మహాత్ములని, మనిషి అంటే మానవుడు, మనీషి అంటే మహాత్ముడని. మనీషిన పావనాన్ని మనీషిన మహాత్ములను కూడా పావనం చేస్తాయి అంటున్నారు. ఏది? యజ్ఞము దానము తపస్సు. సో యజ్ఞం అంటే అన్నిటికీ డీపర్ మీనింగ్ ఉంది. యజ్ఞానికి తపస్సుకి మనం మామూలుగా అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ చేసే యజ్ఞం డైరెక్ట్ మీనింగ్ అయితే, ఏ పనైనా అలా భగవదర్పితంగా చేస్తూ
ఏదొచ్చినా భగవత్ ప్రసాదంగా స్వీకరించినప్పుడు ఆ పని యజ్ఞం అవుతుంది. అది అంతరార్థం, డీపర్ మీనింగ్ ఆఫ్ ద వర్డ్ యజ్ఞ అని చూసాం. తర్వాత తపస్సు అన్నదానికి కూడా డీపర్ మీనింగ్ చూసాం. తపస్సు అంటే ఇదివరకటి రోజుల్లో అలా కళ్ళు మూసుకుని ధ్యానం చేస్తూ అష్టాంగ యోగంలాగా చేసినప్పుడు తపస్సు అనేవారు. ఈ రోజుల్లో మరి అలాంటి తపస్సులు మనం ఎన్ని చూస్తున్నాము, ఎక్కడో ఒకరు ఉంటారేమో. అయితే మనం చేయగలిగిన తపస్సు ఏమిటి అంటే మన దైనందిన ప్రవర్తన, శారీరక తపస్సు. ఏది? దేవద్విజ గురు ప్రాజ్ఞ శౌచం పూజనం శౌచం అని చదివాం కదా. అంటే దేవతలను, ద్విజులను, బ్రాహ్మణులను, పెద్దవాళ్ళను అందరినీ గౌరవించటం, శుచిత్వంతో ఉండడం, పవిత్రంగా ఉండడం, ఇదంతా శారీరక తపస్సు అని చూసాం. తర్వాత మానసిక తపస్సు, మనస్సును కల్మషం లేకుండా మరి శుద్ధమైన మనస్సుతో నిష్కల్మషంగా మౌనంగా, అంటే అన్నెసెసరీ ఆలోచనలు లేకుండా ఉండాలి అని అని మానసిక తపస్సు చూసాము. ఇక వాక్ తపస్సు ఏం చూసాము? సత్యం హితం ప్రియంగా ఉండాలి. మనం మాట్లాడే మాట సత్యమై ఉండాలి, అవతల వాళ్ళకి ప్రియంగా ఉండాలి, అవతల వాళ్ళకి హితకరంగా ఉండాలి, అలాగే అనుద్వేగకరంగా ఉండాలి, ఉద్వేగం లేకుండా. ఆ తర్వాత స్వాధ్యాయాభ్యసనం కూడా వాక్ తపస్సే అన్నాం. స్వాధ్యాయాభ్యసనం అంటే ఏమిటి? నిన్న ప్రశ్న కూడా వచ్చింది, ఓన్లీ 22% మాత్రమే కరెక్ట్ పెట్టారు ఆన్సర్ దానికి. అంటే వేద వాంగ్మయాల్ని పఠించడం, అంటే వేదాలు చదవడం. ఈజీగా గుర్తుపెట్టుకో, అంటే స్వాధ్యాయం అంటే వేదాలను చదవడం. సో అది ఇక్కడ అలాగే ప్రతిదీ కూడా 3 రకాలుగా చూసాం కదా. అందుకని యజ్ఞదాన తపస్సులనే ఈ కర్మలని ఎప్పుడూ వదలొద్దు. సో మనం ఏ పని చేసినా భగవదర్పితం అనుకుంటూ చేస్తూ ఉన్నప్పుడు ఆ పనులను వదలక్కర్లేదు. తపస్సు కూడా సరి అయిన బిహేవియర్, మెంటల్గా, శారీరకంగా, పరంగా ఉండటం మరి ఇంపార్టెంట్ కాబట్టి అది కూడా ఎప్పుడు మనం వదిలిపెట్టకూడదు. సో అది యజ్ఞదాన తపస్సులు అనే వాటిని అవి మహాత్ములను కూడా పావనం చేస్తాయి కాబట్టి అవి ఎప్పుడూ వదలొద్దు. ఎందుకు? మనం అలా యజ్ఞం లాగా పనులు చేసుకున్నప్పుడు మరి తపస్సుతో సరి అయిన బిహేవియర్తో ఉన్నప్పుడు నిజంగానే మనం పావనం అయ్యే ఛాన్స్ ఉన్నది కాబట్టి అది ఎవరు కూడా వదిలిపెట్టకూడదు. యజ్ఞదాన తపస్సులు అనే 3 కర్మలను అంటున్నారు. ఇక కర్మ విషయంలో ఎలా ఉంటుంది కర్మ అంటే 3 రకాలు. ఏమిటో చెప్తున్నారు. ఏతాన్యపితు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. సో అర్జున, ఈ కర్మలన్నీ కూడా మమకారాసక్తి, ఫలాసక్తి లేకుండా చేయాలి. వాటిని సంగం త్యక్త్వ అంటే అటాచ్మెంట్ వదిలిపెట్టి. అటాచ్మెంట్స్ అంటే ఏమిటి? నాది అని ఇష్టము, లేదంటే కొన్నిటి పట్ల అయిష్టము. అందుకని వీటిని రాగద్వేషాలు అంటారు సింపుల్గా. కొన్ని విషయాలంటే మనకి ఇష్టం, రాగం ఉంటుంది, కొన్నిటి పట్ల అయిష్టం ఉంటుంది, ద్వేషం ఉంటుంది. అలాగే కొందరి పట్ల రాగం ఉంటుంది, మనం ప్రేమ అంటూ ఉంటాం దాన్ని. ప్రేమ అనేది ఇప్పుడు కూడా భగవంతుడికి సంబంధించిన నిష్కల్మష ప్రేమ, అంటే స్వార్థరహితమైన ప్రేమ. మన భౌతిక ప్రపంచంలో ప్రేమలు అన్నీ కూడా ఒక సెల్ఫిష్నెస్తో అటాచ్ అయి ఉంటాయి. ఎందుకు? మనం మన వాళ్ళంటే మనకు ప్రేమ అనుకుంటాం. అది ఎందుకు ప్రేమ? మన వాళ్ళు కాబట్టి, నా వాళ్ళు అనుకోబట్టి మనకు ఆ ప్రేమ. ప్రక్క వాళ్ళ మీద ఉంటుందా? ఉండదు. సో ఆ అటాచ్మెంట్ మనది అనుకుంటేనే మనకు ప్రేమ వస్తుంది అనమాట. అది సెల్ఫిష్నెస్ అక్కడ ఉన్నది. కాబట్టి ఇవన్నీ రాగాలు. నిజమైన ప్రేమ అంటే ఏ స్వచ్ఛమైన ప్రేమ, ఆ సెల్ఫిష్ మోటివ్ లేని ప్రేమ, అది భగవత్ ప్రేమ. ఆ తత్వం వచ్చినప్పుడే అందుకే మనం కూడా భగవంతుణ్ణి అనుభూతి చెందగలుగుతాం. ఆత్మతత్వం అది కాబట్టి ఆ నిష్కల్మష ప్రేమతత్వం, శుద్ధతత్వం, కల్మషరహితమైన తత్వం అది వచ్చినప్పుడే ఆత్మతత్వాన్ని తెలుసుకున్న, పరతత్వాన్ని తెలుసుకున్న, భగవంతుణ్ణి అనుభూతి చెందిన, భగవద్లోకానికి అర్హత తెచ్చుకున్న అన్నీ కూడా ఆ తత్వం వచ్చినప్పుడే. అన్నీ ఒకటే మీనింగు. సో ఇక్కడ సంగం త్యక్త్వ అంటే రాగద్వేషాలు వదిలి, ఫలానిచ ఫలితాలను కూడా, ఫలాసక్తిని కూడా వదిలి. సో ఏదైనా పని చేసినప్పుడు ఇది వస్తే నాకు ఇష్టం, ఎప్పుడు వస్తుందా ఈ ఫలితం అని విపరీతమైన రాగము ఉండకూడదు. ఇది రాకూడదు, ఇలా అయితే మనకు చాలా కష్టం, ఇది వద్దు వద్దు అంటూ విపరీతంగా దాన్ని ద్వేషించకూడదు. అదేమిటి, పని మరి సక్సెస్ఫుల్గా అవ్వాలని కోరుకోవడంలో తప్పే ఉంది అనిపిస్తుంది.
అలా అనుకుని సక్సెస్ఫుల్గానే పని జరగాలి అనుకుని పని చేయడం తప్పు కాదు. కానీ దాని మీదే మనసు పెట్టి ఎప్పుడొస్తుంది, వస్తుందా రాదా ఈ ఆందోళన, దాని మీద మైండ్ని ఆలోచనను దాని నుండి విరమించాలి. అది మనం చెయ్యవలసింది కరెక్ట్గా చెయ్యాలి. అది సక్సెస్ అవ్వాలనే చెయ్యాలి. సో ఆ తేడా గమనించుకుని మనం ఆ ఆ ఫలితం కోసం ప్రాకులాటను ఆపి ఈ పనిని సక్రమంగా చేయడం వరకు నిర్వర్తించి ఆ తరువాత ఏది జరిగినా కూడా ఆ ఫలాసక్తిని వదిలిపెట్టాలి. ఆ ఫలితం ఏమిటి? భగవంతుడు ఇచ్చిన ఫలితం ఏదైనా స్వీకరించడానికి సిద్ధంగా ఉండాలి. అది భగవత్ ప్రసాదం అనుకుని. సో కర్తవ్య అది సంగం త్యక్త్వ, అటాచ్మెంట్ వదిలిపెట్టి, రాగద్వేషాలు వదిలిపెట్టి, ఫలానిచ్చ ఫలాసక్తిని కూడా వదిలి, కర్తవ్యానీతిమే పాత, కర్తవ్యం ఇది నా కర్తవ్యం అనుకుని చెయ్యాలి, ఇది నా డ్యూటీ అనుకుని చెయ్యాలి ఏ పని చేసినా. నిశ్చితం మతం ఉత్తమం, ఇది నిశ్చయంగా నా యొక్క అభిప్రాయం. సో ఈ కర్మలన్నీ కూడా మమకారాసక్తి ఫలాపేక్ష లేకుండా చేయాలి, వాటిని కర్తవ్యంగా భావించి చేయాలి. ఇదే నా ఖచ్చితమైన నిశ్చితం మతం ఉత్తమం, నా యొక్క ఖచ్చితమైన అభిప్రాయం అంటున్నారనమాట భగవంతుడు. సో ఫలాసక్తి లేకుండా అటాచ్మెంట్స్ రాగద్వేషాలు వదిలి నా డ్యూటీ అనుకుని చేయండి. సో ఇక్కడ ఇతను మరి ఆఫీస్లో ఉన్నాడు, సూట్ వేసుకున్నాడు, కంప్యూటర్ ఉంది, అన్ని ఆధునిక పరికరాలతో ఉద్యోగం చేస్తున్నాడు. ఆఖరి కంప్యూటర్ సెట్టింగ్స్ గుర్తు కూడా పెట్టారు ఇక్కడ. సో అంత మంచి టెక్నికల్ జాబ్ చేస్తున్నా కూడా అతను ఈ ధ్యానం పోజ్లో అర్థం ఏమిటి? అతను ఇవన్నీ కూడా మమకారాసక్తి ఫలాసక్తి లేకుండా చేస్తున్నాడు. ఇది నా డ్యూటీ అనుకుని చేస్తున్నాడు. ఇది చేస్తే నాకు అది వస్తుంది, ఇది వస్తుంది అనే భావన లేదు. సో మనస్సులో అతను సన్యసించే ఉన్నాడు, పైకి ఇలా కనిపిస్తున్నా కూడా. సో అది అర్థం. ఏ పని అయినా మన దైనందిన పని ప్రాక్టికల్గా మనం ఏది చేసినా ఇలా మనస్సులో మనం ఈ సన్యాసత్వం అలవర్చుకోవాలి. ఏమి సన్యసిస్తున్నాం? మమకారాసక్తిని వదులుతున్నాం. సన్యసించడం అంటే వదిలిపెట్టడం. ఫలాపేక్షను వదులుతున్నాం. ఇది నా డ్యూటీ అందుకని చెయ్యాలి అనుకుని చేస్తున్నాం. అది అలా చెయ్యాలని చెప్తున్నారు. నిశ్చయంగా ఇదే నా అభిప్రాయం అని కూడా భగవంతుడు క్లియర్గా చెప్పారు. నియతస్య తు సన్యాస కర్మణో నోపపద్యతే మోహత్తస్య పరిత్యాగస్తామస పరికీర్తితః. సో ఎవరైతే ఈ తనకి నియమించబడ్డ పనులను కర్మలను సన్యసిస్తాడో అది మోహత్తస్య పరిత్యాగ, ఒకవేళ మోహంతో అంటే భ్రాంతితో వదిలిపెట్టాడనుకో, తనకి నియమించబడ్డ పనులంటే తన బాధ్యతలు, తన రెస్పాన్సిబిలిటీస్, ఇవి వదిలిపెట్టేశాడంటే మోహంతో తామస పరికీర్తిత అంటే దాన్ని తమోగుణ త్యాగం అని అంటారు అని చెప్తున్నారు అన్నమాట. సో ఈ 18వ అధ్యాయంలో సెకండ్ చాప్టర్ లాగా బ్రీఫ్గా మళ్ళీ భగవంతుడు మొత్తాన్ని కూడా ఇప్పటి వరకు చెప్పిన విషయాలన్నీ సమీక్షగా బ్రీఫ్గా చెప్తారు. మనకి ఒక్క క్లాస్లో అన్నీ చూడడానికి టైం ఉండదు కాబట్టి మనం కొన్నే చూస్తాం ఇంపార్టెంట్ శ్లోకాస్. కానీ మీరు సెకండ్ లెవెల్లోకి వెళ్ళినప్పుడు ప్రతి చాప్టర్లో ప్రతి శ్లోకం చూడొచ్చు. సో అందరూ ఈ గ్రూప్లోనే ఉండండి, వదిలి వెళ్ళొద్దు. మీకు ఇవాళ రేపట్లో మండే నుంచి మళ్ళీ సెకండ్ లెవెల్ క్లాసెస్ స్టార్ట్ అవుతాయి. టైం 7 PM ఓకే. మండే నుంచి ఫ్రైడే వరకు రోజు క్లాస్ ఉంటుంది. సో అందులో మీరు కంటిన్యూ అవ్వండి. మీరంతా చూసి మొత్తం భగవద్గీత నేర్చుకోవచ్చు అప్పుడు. సో ఇందులో మరి మొత్తం భగవద్గీత గురించి బ్రీఫ్గా మళ్ళీ భగవంతుడు రివైజ్ చేస్తున్నారనమాట ఇప్పటి వరకు చెప్పిన విషయాలు. సో ఇప్పుడు చదువుతున్న మనం ఈ కర్మ విషయం, ఇది కర్మయోగంలో మనం చూసిన విషయం. ఒక రకంగా కర్మయోగంలో, భక్తి యోగంలో ఎలా మనం ఫలాసక్తి లేకుండా మరి చెయ్యాలి అన్నది చదివాం. సో అది ఇక్కడ చెప్తున్నారు. నీ విద్యుక్త ధర్మాలు అంటే నీ బాధ్యతల్ని నువ్వు ఏనాడు వదిలిపెట్టడం మంచిది కాదు. అంటే డ్యూటీస్ వదిలే మనం ఏదో సన్యసించామని పనులు మానేయొద్దు. సన్యాసం అంటే అది మనసుతో చేయొచ్చు, మనసులో ఫలాసక్తి వదులుకోండి. కానీ పైకి నా బాధ్యతని మీ పనులు మీరు చేస్తూనే ఉండండి. మీ విద్యుక్త ధర్మాలు ఎప్పుడూ వదిలిపెట్టడం మంచిది కాదంటున్నారు. సో చేయమంటున్నారు, మన బాధ్యతలన్నీ చేయాలి. అవివేకంతో గనక మనం ఈ విద్యుక్త ధర్మాలను వదిలిపెడితే అలాంటి త్యాగాన్ని తమోగుణ త్యాగం అని అంటారు. సో ఇక్కడ ఒకరేమో పని చేస్తున్నారు, ఒకరేటో చూస్తూ ఆలోచిస్తున్నారు, ఒకరేమో నిద్రపోతున్నారు. ఈ ముగ్గురు కూడా 3 రకాల త్యాగాలకు ఎగ్జాంపుల్స్. వీళ్ళల్లో ఎవరు ఏ త్యాగానికి ఎగ్జాంపుల్ చాట్ బాక్స్లో పెట్టండి చూద్దాం.
దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశభయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. దుఃఖం కలుగుతుందని, కాయక్లేశం శరీరం కష్టపడిపోతుందని భయంతో పని వదిలిపెట్టేసామంటే త్యజేత్ యత్ కర్మ త్యజేత్ అని ఏ పనైనా మనం వదిలిపెట్టేసామనుకోండి, అది చేస్తే మనకి శరీరం కష్టపడిపోతుంది, ఈ దుఃఖం ఎందుకు అని పని వదిలిపెడితే సకృత్వ రాజసం త్యాగం, అది అలా చేసిన త్యాగం రజోగుణ త్యాగం అంటున్నారు. నైవ త్యాగ ఫలం లభే, దానివల్ల త్యాగ ఫలితం ఏమీ కూడా నీకు లభించదు. కాబట్టి కష్టంగా ఉందని కానీ, శరీరానికి అసౌకర్యంగా ఉంటుందని కానీ భావించి మన డ్యూటీస్ని మనం వదిలిపెట్టేస్తే, విధిగా చేయవలసిన కర్తవ్య కర్మలను వదిలిపెట్టడాన్ని రజోగుణ త్యాగం. విధిగా చేయవలసిన కర్తవ్య కర్మలు అంటే మన బాధ్యతలు, మన డ్యూటీస్ వదిలిపెట్టేసామన్నమాట. ఈరోజు ఉద్యోగం చేయాలి, మరి జీతం తీసుకుంటున్నాం, మన బాధ్యత, కానీ మనకు బద్ధకంగా ఉంది, నిజంగా సిగ్గా లేము కానీ వెళ్ళాలని లేదు. అప్పుడు నాకు జ్వరంగా ఉందని మనం ఒక లీవ్ లెటర్ పంపిస్తాం, మరి అది రజోగుణ త్యాగం అన్నమాట. అంటే ఈరోజు ఎవరు వెళ్తారులే అని శరీరాన్ని కష్టపెట్టాలని లేదు అనుకుని చేశాను కాబట్టి, నిజం కాదు. నిజంగా సిక్ అయితే అది ఓకే, అది వేరు. సో అది అట్లా మనం కష్టపడాల్సి వస్తుందేమో అని మనం చేయవలసిన పని చేయనప్పుడు అది రజోగుణ త్యాగం. సో ఇటువంటి త్యాగం నైవ త్యాగ ఫలం లభే, దీనికి ఇటువంటి త్యాగం ఎప్పటికీ క్షేమదాయకం కాదు, మన ఉన్నతికి కూడా అది దోహదపడదు అంటున్నారు ఈ రజోగుణ త్యాగం. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. సో ఈ విద్యుక్త కర్మలను అంటే తన బాధ్యతలను చేస్తూ, నియతం కురితే తనకి నియమించబడ్డ కర్మలను చేస్తూ ఉండటం. నియమించబడ్డ కర్మలంటే మన బాధ్యతలు చేస్తూనే ఉంటూ, ఎలా సంగం త్యక్త్వ అంటే అటాచ్మెంట్స్ వదులుకుని, ఫలం చైవ ఫలాసక్తిని కూడా వదులుకుని చేసి తన బాధ్యతలను ఆ రకంగా చేస్తే సత్యాగ, అటువంటి త్యాగం సాత్వికో మతః, సాత్విక త్యాగము. సో తన విద్యుక్త కర్మలను కర్తవ్య బుద్ధితో నిర్వహిస్తూ, అంటే నా డ్యూటీ అనుకుంటూ చేస్తూ, సమస్త భౌతిక సాంగత్యాన్ని, ఫలాసక్తిని విడిచిపెట్టినప్పుడు దానిని సాత్విక గుణ త్యాగము అని అంటారు అని ఇక్కడ చెప్తున్నారు. సో మనం ఇక్కడ ఫస్ట్ తమోగుణ త్యాగం చూసాం. ఏది? అవివేకంతో విద్యుక్త ధర్మాలు అంటే మన బాధ్యతల్ని వదిలిపెడితే అది, అలాంటి త్యాగం తమోగుణ త్యాగం. మరి శరీరం కష్టపడిపోతుందని మన బాధ్యతలను వదిలిపెడితే రజోగుణ త్యాగం. మనం ఫలాసక్తిని, అటాచ్మెంట్ని వదిలి పని చేసినప్పుడు, మన డ్యూటీ అనుకుని చేసినప్పుడు అటువంటి త్యాగం సాత్విక త్యాగం. అంటే ఫలాసక్తిని వదలాలి, అంతేగాని ఇటువంటి వాటిని కాదు, పనులను వదలడము కాదు, కష్టపడిపోతామని పనులను వదలడము కాదు. సో ఈ ముగ్గురిలో ఎవరు ఏ గుణానికి, ఏ రకమైన త్యాగానికి ఎగ్జాంపుల్? పని చేస్తున్న వాళ్ళు, ఏటో చూసేవాళ్ళు, నిద్రపోయేవాళ్ళు, 3 త్యాగాలకు ముగ్గురు ఎగ్జాంపుల్స్. ఏ త్యాగానికి ఎవరు ఎగ్జాంపుల్స్ అన్నది ప్రశ్న. సో ఆన్సర్స్ చాట్ బాక్స్లో పెట్టండి. సత్యమాతజీ ఆల్రెడీ పెట్టారు. వర్కింగ్ సత్వ, వెరీ గుడ్. థింకింగ్ రజ, అంటే ఏటో చూస్తున్నాడు అనమాట, ఏదో ఆలోచన, పని మీద కాదు. రజోగుణం అంటే ఎవరు ఇప్పుడు బుర్రబెట్టి పని ఎవరు చేస్తారులే అని బద్ధకంతో ఇంకేదో ఆలోచిస్తున్నాడు. స్లీపింగ్ తమోగుణం. వెరీ గుడ్, కరెక్ట్. ధన్యవాదాలు మాతాజీ, వెరీ గుడ్. సో పని సత్వగుణం, ఏటో చూస్తూ టైం వేస్ట్ చేసేవాళ్ళు రజోగుణం, అసలు మొత్తం వదిలిపెట్టి నిద్రపోయేవాళ్ళు తమోగుణం. వెరీ ఓకే. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగీత్యభిధీయతే. దేహదారికి మరి అన్ని కర్మలు వదులుకోవడం, కర్మాణ్య అశేషతః అంటే కర్మలన్నిటినీ పూర్తిగా వదిలిపెట్టడం దేహదారికి నహి శక్యం అంటే సాధ్యపడదు. అంటే మనిషికి అన్ని పనులు వదులుకోవడం సాధ్యం కాదు అంటున్నారు. అది దాని అర్థం. అన్ని పనులు, మరి ఏదో ఒక పని చేయాలి కదా. మనిషి అన్న తర్వాత ఏది చేయకుండా ఉండలేము, ఏదో ఒక కర్మ చేస్తాం. కనీసం కాలకృత్యాలు తీసుకోవడం, ఊపిరి పీల్చడం, ఇటువంటి పనులైనా చేయాలి. అసలు అంతకు మించి బాధ్యతలు కూడా ఉంటాయి. సో యస్తు కర్మఫల త్యాగి సత్యాగీత్యభిధీయతే. ఎవరైతే కర్మ ఫలాలను త్యాగం చేస్తారో
సత్యాగీత్య, అతను త్యాగి అని అభిధీయతే చెప్పబడింది అంటున్నారు. సో మనిషికి కర్మలన్నీ పనులన్నీ వదులుకోవడం ఎవ్వరికీ సాధ్యం కాదు, కానీ కర్మ ఫలితాలను వదులుకోవడం సాధ్యం. అలాగే ఉండాలి కూడా. కర్మ ఫలితాలను త్యజించే వాళ్ళని నిజమైన త్యాగం అంటారు. అంతేగాని పనులు వదిలిపెట్టేస్తే ఫిజికల్గా అది త్యాగం కాదు, కర్మ ఫలితాలను వదిలిపెట్టి. సో పనులన్నీ వదిలేసి మనం సన్యసించాం అనుకోకర్లా. మనం అన్ని పనులు చేస్తూనే ఈ మనస్తత్వంతో చేశామంటే, ఫలాసక్తి లేకుండా, రాగద్వేషాలు లేకుండా, అప్పుడు మనం త్యాగులం అవుతాం. అదే త్యాగి అని చెప్తున్నారు. కర్మ ఫలాలను త్యజించే వాళ్ళు. సో త్యాగం అంటే పనిని త్యాగం చేయడం కాదు, కర్మ ఫలితాలను త్యాగం చేయడము అని చెప్తున్నారు. ఈ ప్రకృతి త్రిగుణాలు చూసాం కదా, సత్వరజస్తమో గుణాల్లో మరి జ్ఞానం ఎలా ఉంటుంది, కర్మ ఎలా ఉంటుంది, కర్త ఎలా ఉంటాడు, బుద్ధి ఎలా ఉంటుంది, సంకల్పం అంటే మన నిర్ణయాలు ఎలా ఉంటాయి, రజోగుణ సంకల్పం, తమోగుణ సంకల్పం, అందము సుఖము ఎలా ఉంటాయి, ఇవన్నీ కూడా మనకి చెప్పారు 3 గుణాల్లో. ఆ తర్వాత ఆదర్శప్రాయుడైన కర్త ఎలా ఉంటాడు అంటే, బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. సో ఈ ప్రకృతి గుణాలను బట్టి వాళ్ళకి అందరికీ కూడా మనకి సత్వ రజస్తమో గుణాలు అలవరుతూ ఉంటాయి, 3 గుణాలు. ఈ గుణాలను బట్టి మనకి స్వభావం ఉంటుంది. ఆ స్వభావాన్ని బట్టి జనులను ఇలా భగవంతుడు బ్రాహ్మణులని, క్షత్రియులని, వైశ్యులని, శూద్రులని స్వభావాన్ని బట్టి డివిజన్ జరిగింది, అంతేగాని పుట్టుకతో కాదు. అది ఇంపార్టెంట్ పాయింట్. సో ఇక్కడ ఏమిటా లక్షణాలు, వాళ్ళని ఏ లక్షణాలు ఉన్న వాళ్ళు బ్రాహ్మణులు, ఏ లక్షణాలు ఉన్న వాళ్ళు క్షత్రియులు, అది చెప్తారు, చూద్దాం. బ్రాహ్మణుల గుణాలు ఏమిటి? శాంతం, ఇంద్రియ నిగ్రహణ, తపస్సు, స్వచ్ఛత, సహనం, చిత్తశుద్ధి, జ్ఞానం, విజ్ఞానం మరియు ఇహపరలోకాలపై విశ్వాసం. ఇవి ఈ లక్షణాలు ఉన్న మనిషి బ్రాహ్మణుడు. క్షత్రియ గుణాలు ఏమిటి? శౌర్యం అంటే వీరత్వం, బలం, ధైర్యం, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధంలో నుంచి వెనుదిరగని సంకల్పం. అందుకే నువ్వు క్షత్రియుడు, నువ్వు ఈ పని చేయకూడదు అని భగవంతుడు అనడం అర్జునుడితో. విశాల హృదయంతో దయాగుణం, నాయకత్వ సామర్థ్యం, ఇవన్నీ కూడా క్షత్రియ గుణాలు. వైశ్య గుణాలు వ్యవసాయం, గోరక్షణ, పాడి పంటలు, వ్యాపారం అనేవి వీళ్ళకి సహజ సిద్ధమైన పనులు. వ్యాపార నైపుణ్యులు, గోరక్షణ, వ్యవసాయం ఇవన్నీ వైశ్య గుణాలు. శూద్ర గుణాలు పనులు చేయడం ద్వారా వాళ్ళకి సేవ చేయడం అనేది సహజమైన విధి. వాళ్ళకి అందరికీ సేవలు చేయాలనే తత్వం వాళ్ళు పనులు చేయటంలో చూపిస్తారు, కాబట్టి అది అవి అలాంటిది శూద్ర గుణం అని చెప్పారు గుణాలు. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సో ఇలా రకరకాలుగా అన్ని వివరించి, కర్త అంటే చేసే పని చేసేవాడు ఎలా ఉంటాడు అంటే సత్వరజస్తమో గుణాల్లో అతను ఎలా ఉంటాడు అనేది 4 రకాలుగా ఉంటారు. ఈ 3rd చాప్టర్లో కూడా ఈ విభజన గురించి మనకి చెప్తారు. అది పుట్టుకను బట్టి కాదు, గుణాలను బట్టి అని. అది వివరించి చివరికి భగవంతుడు ఏం చెప్తున్నారు అంటే, యతః ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవ. సో ఎవరైతే సకల జీవులకు కూడా భూతానాం, ఎవరైతే అన్ని జీవరాశులకు కూడా మూలము, సర్వమిదం తతం ఎవరైతే సర్వత్రా వ్యాపించి ఉన్నారో, స్వకర్మణా తమభ్యర్చ్య ఇటువంటి భగవంతుని ఆరాధించడం ద్వారా మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా సిద్ధిం విందతి మానవుడు సిద్ధత్వాన్ని పొందుతాడు. సో అన్ని జీవులకు మూలము మరియు సర్వవ్యాప్తుడు అయిన భగవంతుణ్ణి ఆరాధించడం ద్వారా మరియు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా, అంటే భగవంతుణ్ణి ఆరాధిస్తూ మన పనులను వదిలేయమనడంలా, మన పనులను మనం చేస్తూనే భగవంతుణ్ణి ఈ రకంగా ఆరాధిస్తూ ఈ 2 చేస్తే చాలు పరిపూర్ణతను పొందొచ్చు. ఎంత సింపుల్గా ఉందో చూడండి. కానీ మనం అదే మరి పర్ఫెక్ట్గా చేయలేకపోతున్నాం. ఏది? స్వకర్మ నిర్వహణ, మన బాధ్యతల్ని నిర్వహించాలి. కానీ ఎలా నిర్వహించాలి? ఫలాసక్తి లేకుండా నిర్వహించాలి, రాగద్వేషాలు లేకుండా నిర్వహించాలి. అది చేయగలిగి భగవంతుడి మీద భక్తితో ఈ రకంగా
మనం ఉండగలిగినప్పుడు. ఫలాసక్తి కూడా ఎప్పుడొస్తుంది? ఆ శరణాగతి తత్వం భగవంతుడు ఏది ఇచ్చినా మనకి ప్రసాదమే అనుకోవడం ఎప్పుడొస్తుంది? ఆ శరణాగతి తత్వం ఉన్నప్పుడే వస్తుంది కదా! మనం మైండ్ పెట్టేసి, మన డెసిషన్ పెట్టేసి ఇది మంచి, ఇది చెడు అని నిర్ణయం చేసుకొని, ఇదొస్తే మనకి మంచి, అదొస్తే మనకి చెడు అని మనం అనుకోవచ్చు. కానీ భగవంతుడికి ఎప్పుడు ఏది ఎలా ఇవ్వాలో, ఎక్కడివ్వాలో తెలుసు. కాబట్టి ఆ నమ్మకంతో మనం ఏదొచ్చినా ఆ శరణాగత తత్వంతో, ప్రసాద భావంతోనే దాన్ని స్వీకరించినప్పుడు, మన పనిని మనం సక్రమంగా చేసుకొని వీలైనంత వరకు భగవంతుడి మీద ఈ శరణాగత తత్వంతో, భక్తి భావంతో ఉన్నప్పుడు పరిపూర్ణతను పొందవచ్చు. అంత సింపుల్ అనమాట. అది ఆ ఒక్క పాయింట్ మనం ఫాలో అవ్వగలగాలి. ఫలాసక్తి లేకుండా ప్రసాద భావంతో మరి రాగద్వేషాలు లేకుండా ఉండగలగటం. అలా భగవంతుడి మీద భక్తితో. భక్త్యా మామభిజానాతి యావాన్యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. భక్త్యా మాం అభిజానాతి, భక్తితోనే నన్ను తెలుసుకోగలుగుతారు. యావాన్యశ్చామి అంటే యథార్థంగా నా గురించి, నా తత్వతః నా తత్వాన్ని మీరు యథార్థంగా భక్తితోనే అర్థం చేసుకోగలరు. భక్తి అంటే ఏమిటి అంటే ఈ కల్మషరహితమైన ప్రేమ, గౌరవం. సో భగవంతుడి పట్ల, సర్వుల పట్ల. ఎందుకు? అదందరూ కూడా ఆయన యొక్క అంశలే అని. సో అందరిలోనూ ఆయన చూడటం అంటే అది అర్థం. కాబట్టి సర్వుల పట్ల మనకి ఈ ఈ ప్రేమతత్వం ఉన్నప్పుడు, ఈ నిష్కల్మష ప్రేమతత్వమే భక్తి, భగవంతుడి యొక్క తత్వం అది. కాబట్టి భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. తతో మాం తత్వతో జ్ఞాత్వ, ఆ తరువాత ఇలా నన్ను అర్థం చేసుకున్న తర్వాత మాం విశతే తదనంతరం, అనంతరం మీరు నన్ను నాలో ప్రవేశిస్తారు. అంటే నా ధామంలో ప్రవేశిస్తారు, నా భావనలో. అంటే భగవంతుడి యొక్క తత్వాన్ని మనం అర్థం చేసుకుంటాం. అంటే ఏమిటి అంటే మనం ఆ తత్వాన్ని తెచ్చుకుంటేనే అర్థం చేసుకోవడం. పక్క వాళ్ళని చూసి నొప్పి అంటే ఇలా ఉంటుంది అనుకుంటే ఎలా ఉంటుంది? అలా మనకి నొప్పి లేనప్పుడు మనకు ఆ నొప్పి ఎలా ఉంటుందో మనకు అర్థం కాదు. సో అలా అన్నమాట. జ్ఞానం అంటే ఇది అని తెలుసుకుంటున్నాం చదివి. కానీ ఆ తత్వం మనకు వచ్చే వరకు అది నిజమైనటువంటి జ్ఞానం కాదు. ప్రాక్టికల్‌గా మనం అది అనుభవించాలి. అప్పుడే అది అర్థం చేసుకున్నట్లు నిజంగా. కాబట్టి భక్తితో మాత్రమే యథార్థంగా నన్ను తెలుసుకోవచ్చు. ఆ తర్వాత నన్ను తెలుసుకున్న తర్వాత నా భక్తుడు నా భావనలో భగవద్ధామంలో ప్రవేశిస్తాడు అని చెప్తున్నారు. సో భగవంతుడి యొక్క సచ్చితానంద తత్వం, నిష్కల్మష ప్రేమ తత్వాన్ని తెచ్చుకోవాలి. అప్పుడు మనం ఆయన భావనలో ప్రవేశించినట్లు, ఆయన ధామంలో ప్రవేశించడానికి అర్హత. మచ్చిత్తా సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అదచేత్వం అహంకారాత్ నశ్రోష్యసి వినంక్ష్యసి. మచ్చిత్త సర్వదుర్గాణి, దుర్గాణి అంటే అడ్డంకులు. అన్ని అడ్డంకులు కూడా మచ్చిత్త, మనసును నా మీద పెడితే, మత్ప్రసాదాత్ నా యొక్క అనుగ్రహంతో, ప్రసాదంతో తరిష్యసి దాటగలుగుతావు. సో మనస్సును నా మీద నిలిపినప్పుడు నువ్వు అన్ని అడ్డంకులను దాటగలుగుతావు. సో భగవంతుడు ఇక్కడ అడ్డంకులు ఏమి రాకుండా చేస్తాననడంలో, వచ్చినా నువ్వు ఈజీగా దాటగలుగుతావు, నీకు అది అడ్డంకని అనిపించదు అంటున్నారు. అధచేత్వం, ఒకవేళ అహంకారంతో నశ్రోష్యసి, వినలేదనుకో నువ్వు, వినంక్షసి, ఈ మాటలు వినకపోతే నువ్వు మరి నీకు నాశనం, అంటే నీకు ఆ ఉన్నత స్థితి రాదు అంటున్నారు. కాబట్టి నువ్వు నా మీద మనసు ఉన్నవాడివైతే, నా ప్రసాదంతో, నా అనుగ్రహంతో నువ్వు అన్ని కష్టాలను, అడ్డంకులను దాటగలుగుతావు. అలా కాకుండా అహంకారంతో ఒకవేళ నా మాటలు వినకుండా నువ్వు మరి ప్రవర్తిస్తే, నీ ఇష్టం వచ్చినట్లు, మరి నీకు అవకాశం ఉండదు. కాబట్టి నువ్వు కష్టాలన్నిట్లో నీకు బాధలు, నాశనం ఉంటుంది అంటున్నారు. సో ఇక్కడ మరి భౌతిక ప్రపంచం, పనులు మనందరినీ చూపిస్తున్నారు, పైన ఆధ్యాత్మిక ప్రపంచంలో భగవంతుని. సో ఈ భౌతిక ప్రపంచంలో రకరకాలు అష్టాంగ యోగులు, జ్ఞాన యోగులు, కర్మయోగులు, మరి భక్తి యోగులు, రకరకాల వాళ్ళందరినీ చూపిస్తున్నారు. ఏది చేయని నాస్తికులు కొందరు,
ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. సో భగవంతుడు ప్రతి ఒక్కళ్ళ హృదయంలో ఉండి భ్రామయన్ సర్వభూతాన్ని యంత్రారూఢాన్ని మాయయ. ఈ భౌతిక ప్రపంచం అనబడే ఒక యంత్రం అనుకోండి, ఈ భౌతిక ప్రపంచం. దాంట్లో ఈ యంత్రంలో మనందరం ఆసీనులమై ఉన్నాం, జీవులమంతా. మనందరి జీవన గతులను మన హృదయాల్లో ఉండి భగవంతుడు నిర్దేశిస్తున్నారు అని చెప్తున్నారు. సో ఇక్కడి నుంచి భగవంతుడు ఈ భగవద్గీత సారాన్ని చివరికి మనం గుర్తుంచుకోవాల్సిన విషయాలన్నీ చెప్పారు. ఆల్రెడీ స్టార్ట్ చేశారు. మచ్చిత్త సర్వదుర్గాని మత్ప్రసాదాత్ తరిష్యసి. ఇక్కడి నుంచే కాదు, ఇక్కడి నుంచి అన్నీ స్టార్ట్ చేశారు. సర్వజీవులకు మూలం సర్వవ్యాప్తుడు అయిన భగవంతుని ఆరాధించడం ద్వారా మానవుడు స్వకర్మను, మన బాధ్యతను చేయడం ద్వారా వేరే ఏం చేయక్కర్లా, మన డ్యూటీని మనం సక్రమంగా ఈ భావంతో చేస్తే చాలు. మనం ఎంతో గొప్ప గొప్ప పనులు కూడా చేయక్కర్లా. మనం ఫలాసక్తి లేకుండా, మరి రాగద్వేషాలు లేకుండా భగవంతుడి మీద భక్తితో మన డ్యూటీస్ మనం చేస్తే చాలు, పరిపూర్ణతను తెచ్చుకోవచ్చు. అలాగే భక్తితోనే నన్ను నిజంగా అర్థం చేసుకోవచ్చు. అలా నన్ను అర్థం చేసుకుంటే నిజంగా, అంటే నా తత్వం ఏమిటో మీరు ఎలా అర్థం చేసుకోవడం అంటే ఏమిటి, మనమే ఆ తత్వాన్ని స్వయంగా తెచ్చుకోగలిగినప్పుడు నా భావనలో ప్రవేశిస్తాడు. మరి అంతే కదా, అప్పుడే మనకు కరెక్ట్గా భగవతత్వం, ఓహో ఇదిగా ఇంత స్వచ్ఛంగా ఉంటుందని మనకు వస్తే గానీ అర్థం కాదు. అప్పుడు నా ధామంలో ప్రవేశిస్తారు. నా మీద నువ్వు అలా మనస్సు ఉంచినప్పుడు అన్ని అడ్డంకులను నువ్వు నా అనుగ్రహంతో, అది భగవద్ అనుగ్రహం ఉంటే మరి మనకి ఇవన్నీ సాధ్యం. తరిష్యసి, దాటగలుగుతావు. లేదు అంటే మరి అహంకారంతో నువ్వు వినకపోతే నీకు మరి నాశనం వస్తుంది. అలాగే భగవంతుడు మరి నేను అందరి హృదయాల్లో ఉంటూ ఈ భౌతిక ప్రకృతిలో ఉన్న అందరి జీవుల యొక్క జీవన గతులను నిర్దేశిస్తున్నాను. మన్మనాభవ మద్భక్తో, ఇది మనం 9.34 కూడా ఆల్మోస్ట్ ఇదే శ్లోక చూస్తాం, ఇంపార్టెంట్. మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ అని లాస్ట్ 2 లైన్స్ కొంచెం డిఫరెంట్, ఫస్ట్ 2 సేమే అక్కడ కూడా 9.34. సో మన్మన మనస్సును నా మీద పెట్టు, ఉంచు. భవ మద్భక్తో, నా భక్తుడవు కా. మద్యాజీ, నన్ను ఆరాధించు. మాం నమస్కురు, నాకు నమస్కరించు. సో నమస్కరించు అంటే ఎప్పుడు భగవంతుడి ముందు 2 చేతులు జోడించి కూర్చోమని కాదు. ఆయన ఉద్దేశం ఏమిటి అంటే ఎప్పుడూ కూడా ప్రార్థనా భావంతో, శరణాగత తత్వంతో ఉండు. మామే వైశ్యసి, నన్నే పొందుతావు. సత్యంతే, నిజంగా చెప్తున్నాను. ప్రతిజానే, నీకు ప్రామిస్ చేస్తున్నాను, మాటిస్తున్నాను. ప్రియోసిమే, నాకు ప్రియమైన వాడివి కాబట్టి. అక్కడేమో మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ అంటారు. నన్నే పొందుతావు ఇలా ఉంటే. యుక్త్వైవం, ఈ యోగంలో యుక్తుడవై ఉన్నట్లయితే. ఆత్మానం మత్పరాయణ, నీ ఆత్మను అంటే మనస్సును సమస్తము నాకు అర్పించి, మత్పరాయణ, నా మీద నాకు అర్పించినట్లయితే నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. ఇక్కడ మామే వైశ్యసి సత్యంతే, నువ్వు తప్పకుండా నన్ను పొందుతావని ప్రతిజానే మాటిస్తున్నాను. ప్రియోసిమే, నాకు ప్రియమైన వాడివి కాబట్టి మన్మనాభవ, మనస్సు నా మీద పెట్టి ఉంచు. మద్భక్తు, నా భక్తుడివి కమ్ము. మద్యాజీ, నన్ను పూజించు. మాం నమస్కురు, నమస్కరించు. ఆ విధంగా చేయడం వల్ల నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. నాకు ప్రియ స్నేహితుడు కాబట్టి నీకు మాటిస్తున్నాను. సో ఈ రకంగా మనం భగవంతుని చేరుకోవడానికి కావలసిన అవసరమైన మార్గాలు ఎన్నో ఈ లాస్ట్లో వెంటనే చెప్పుకుంటూ వచ్చారనమాట. కాబట్టి ఈ శ్లోకాల్లో ఏ ఒక్కటి గుర్తుంచుకున్నా మనకి ఆ భగవంతుడి యొక్క మార్గం మనం ఫాలో అవ్వగలుగుతాం. సార్ ఇది మరి అన్నిట్లోకి కూడా ఇంపార్టెంట్, మీరు ప్రాక్టీస్ చేయబోయే శ్లోకం ఈరోజు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సర్వధర్మాన్ పరిత్యజ్య, అన్ని ధర్మాలు వదిలిపెట్టు. మామేకం శరణం వ్రజ, నన్నొక్కడిని శరణు వేడు చాలు. అహం త్వాం, నేను నిన్ను సర్వపాపేభ్యో, అన్ని పాపాల నుండి మోక్షయిష్యామి, వదిలింపజేస్తాను, విడుదల చేస్తాను. మా శుచః, భయపడకు అంటున్నారు. సో అన్ని ధర్మాలు వదిలి, పరిత్యజించు అంటే అన్ని ధర్మాలు వదిలి ఏదో
చెడు మార్గంలోకి వెళ్ళని కాదు ఇక్కడ అర్థం. నువ్వు అన్ని ప్రయత్నాలు చెప్పారు భగవంతుడు. ఏది కర్మయోగం, భక్తి యోగం, అష్టాంగ యోగం, జ్ఞానయోగం ఇవన్నీ చెప్పి చివరికి ఏం చెప్తున్నారు? అన్నిటికంటే ముఖ్యమైన పాయింట్ ఏమిటి అంటే నీవు భగవంతుణ్ణి శరణు వేడటం. నువ్వు ఏ మార్గంలో అయినా వెళ్ళు, అవన్నీ పక్కన పెట్టు. ఏ మార్గమైనా నువ్వు చేయవలసింది అంతిమంగా నువ్వు చేయవలసింది ఏమిటంటే ఫైనల్గా భగవంతుణ్ణి శరణు వేడు మనస్ఫూర్తిగా. అప్పుడు ఇక నీకు ఆ శరణాగత తత్వం వస్తే అన్ని పాపాల నుంచి నేను నిన్ను విడుదల చేస్తాను అంటున్నారు. సో ఇక్కడ ఇప్పుడు ద్రౌపదీదేవి మరి ఆవిడ ధర్మం ఏమిటి? పెద్దవాళ్ళని అడగడం, సభాసదుల్ని అడగడం, భర్తలను అడగడం, గురువులను అడగడం, అదంతా మరి పద్ధతి కదా. ఏదైనా అవసరం వచ్చినప్పుడు, తెలియనప్పుడు ఏదైనా విషయం వీళ్ళందరినీ అడుగుతాం. అక్కడ సహాయం కూడా వీళ్ళందరినీ అడుగుతాం. వీళ్ళందరినీ అడిగింది ఆవిడ. కానీ ఎవ్వరూ సహాయం చేయకపోతే చివరికి ఏం చేసింది? మరి ఆవిడ అన్ని వదిలిపెట్టి భగవంతుణ్ణి శరణు వేడింది. ఆయన మరి రక్షించడం జరిగింది. సో అదొక ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఇంకొక విషయం ఏమిటి అంటే ధర్మం అంటే లక్షణం. సో లక్షణం అంటే మరి ప్రాపర్టీ అనొచ్చు ఇంగ్లీష్లో. మనం క్యారెక్టరిస్టిక్ అన్నమాట. ఉప్పు యొక్క లక్షణం ఉప్పుగా ఉండడం, తీపి పంచదార లక్షణం తీయగా ఉండడం. అలాగే మనిషి యొక్క ధర్మం, దాని ధర్మం అన్నమాట. ఉప్పు ధర్మం ఉప్పదనం, పంచదార ధర్మం తీయదనం. మరి మనిషి ధర్మం ఏమిటంటే మనం ఈ కోరికల్లో చుట్టుకుని ఉన్నాం కాబట్టి మన లక్షణం ఏమిటి? కోరికలు, వ్యామోహాలు, ఇంద్రియ ప్రలోభాలు. సో వీటన్నిటినీ పక్కన పెట్టి నన్ను శరణు వేడండి అని కూడా మనం అర్థం చేసుకోవచ్చు అన్నమాట. సో ఈ భౌతికత్వాన్ని వదిలి భగవంతుడి వైపు తిరిగి నన్ను శరణు వేడండి, ఇక నేను మిమ్మల్ని అన్ని పాపాల నుంచి నేను విడుదల చేస్తాను అంటున్నారు. సర్వధర్మాన్ పరిత్యజ్య, ఈ ఒక్క శ్లోకం గుర్తుంచుకుంటే మనం పర్ఫెక్షన్ వైపు వెళ్ళొచ్చు. మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో ఇప్పుడు ఫలస్థుతి అంటే ఈ భగవద్గీత చెప్పిన వాళ్ళకి, విన్న వాళ్ళకి, అధ్యయనం చేసిన వాళ్ళకి ఏమొస్తుందన్నది భగవంతుడే చెప్పారు స్వయంగా. యా ఇదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఈ పరమ గుహ్యమైన రహస్యాన్ని, రహస్య జ్ఞానాన్ని, రహస్య జ్ఞానం అని ఎందుకంటున్నాం? మనందరం నేర్చుకుంటున్నాం. ఇంక ఇందులో రహస్యం ఏముంది అంటే ఈ జ్ఞానం ప్రాక్టికల్గా ఎంతమంది తెలుసుకుంటున్నారు? అందరం చదువుతున్నాం, ఓహో ఇదే విషయం అనుకుంటున్నాం, అంతవరకు వచ్చింది మనకి జ్ఞానం. కానీ విజ్ఞానం అంటే ప్రాక్టికల్గా మనం ఈ స్టేజ్కి రావాలి కదా. ఏది? సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ. ఆ స్టేజ్కి వచ్చినప్పుడు నిజంగా మనం అర్థం చేసుకున్నట్లు అనమాట. సో ఏదైనా ఈ పరమ గుహ్యమైన, అందుకని రహస్యం. ఎంతో తక్కువ మందికి ఆ స్టేజ్కి వస్తారు, ప్రాక్టికల్గా తెలుసుకున్న వాళ్ళు తక్కువ, కాబట్టే గుహ్యమైన జ్ఞానం అంటున్నారు. సో రహస్యం ఏముంది ఇందులో? మనందరం చదువుతున్నాం అనుకుంటాం కదా. రహస్యం ఎందుకు అంటే ప్రాక్టికల్గా తెలుసుకున్న వాళ్ళు బహు తక్కువ. సో పరమ గుహ్యమైన ఈ జ్ఞానాన్ని నా భక్తులకు వివరించే వారికి మద్భక్తేష్వ అభిధాస్యతి, నా భక్తులకు అందించిన వాళ్లకు వస్తుంది. ఏది? భక్తి, స్వచ్ఛమైన భక్తి తప్పకుండా లభిస్తుంది. భక్తిమయి పరాం కృత్వ, ఆ భక్తి వచ్చి వాళ్ళు మామే వైష్యత్య అసంశయ, నా దగ్గరకు నన్ను పొందుతారు, ఇందులో సందేహం లేదు అంటున్నారు. సో భక్తులకి అత్యున్నత రహస్యాన్ని వివరించే వారికి స్వచ్ఛమైన భక్తి తప్పకుండా లభిస్తుంది, చివరికి నా వద్దకు వస్తారు. సో ఇక్కడ ఎగ్జాంపుల్గా మరి ప్రభుపాద ఈ భగవద్గీతను అందించారు అందరికీ, మరి ట్రాన్స్లేషన్. అలా భక్తులకు విషయాలను బోధించిన వాళ్ళు తప్పకుండా ఆయన శిష్యులకు, సో వాళ్ళు నా దగ్గరకు వస్తారు. నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. నాకు అతని కంటే ప్రియమైన సేవకుడు ఈ ప్రపంచంలో ఎవరు లేరు, అతని కంటే ఇంకా ప్రియమైన వాళ్ళు ఈ భువిలో ఎవరు ఉండరు అని భగవంతుడు అంటున్నారు. అధ్యేష్యతే చ యా ఇమం ధర్మ్యం సంవాదమావయో జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. సో ఎవరైతే అధ్యయనం చేస్తారో మన ఈ పవిత్రమైన సంభాషణ ధర్మ్యం, యా ఇమం ధర్మ్యం సంవాదం ఆవయో, అంటే మన ఈ ధర్మవంతమైన సంభాషణను ఎవరైతే అధ్యయనం చేస్తారో
జ్ఞానయజ్ఞేన తానహం, జ్ఞానయజ్ఞంతో నన్ను ఇష్టస్యామితి మే మతి, పూజించిన వాళ్ళని నా అభిప్రాయం అంటున్నారు. సో మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసిన వాళ్ళు జ్ఞానయజ్ఞంతో నన్ను పూజించిన వాళ్ళు అవుతారు అని నేను అంటున్నాను అని నేను ప్రకటిస్తున్నాను. సో భగవద్గీతను అధ్యయనం చేస్తే భగవంతుని జ్ఞానయోగంతో పూజించిన వాళ్ళు అవుతారు. శ్రద్ధావాన్ అనసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధావాన్ అనసూయశ్చ, శ్రద్ధతో అసూయ లేకుండా, అనసూయ అంటే అసూయకి ఆపోజిట్, అసూయ లేకుండా ఉండడం. శృణుయాదపి, ఎవరైతే వింటారో, యో నరః, ఆ విన్న నరులు, మానవులు, సోపి ముక్త శుభలోక, వాళ్ళు శుభలోకాలకు వెళ్ళి ముక్తులవుతారు. ప్రాప్నుయాత్ పుణ్యకర్మణ, పుణ్యాత్ములు నివసించే పుణ్యకర్మలు చేసినటువంటి ప్రాప్తం వాళ్లకు వస్తుంది అని చెప్తున్నారు అన్నమాట. సో శ్రద్ధతో అసూయ లేకుండా వినే వాళ్ళు కూడా పాపాల నుంచి విముక్తి పొంది మరి పుణ్యకర్మలు చేసిన వాళ్ళు ఉండే ప్రాంతాలకు వెళ్తారు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ తత్పత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. ఇదంతా భగవంతుడు, ఇది ఆయన యొక్క లాస్ట్ శ్లోక భగవద్గీతలో భగవంతుడిది. ఇది విని అర్జునుడు ఏమంటున్నాడంటే, నష్టో మోహ, నా మోహం అంతా నష్టపోయానంటే పోయింది, మోహం పోయింది. స్మృతిర్లబ్ధ, నాకు ఇప్పుడు స్మృతి మళ్ళీ తిరిగి సెన్స్ వచ్చింది అని అర్థం. ఇక్కడ స్మృతి అంటే మామూలుగా జ్ఞాపకం అని, ఇక్కడ జ్ఞాపకం వచ్చిందని కాదు, మళ్ళీ నాకు నా యొక్క స్మృతిని నేను పొందానంటే ఇప్పటి వరకు మరి ఏదేదో మాట్లాడుతున్నాడు కదా, చెయ్యాలా లేదా, దుఃఖంలో ఇదంతా మునిగిపోయి ఉన్నాడు కదా. ఇప్పుడు నాకు ఆ మోహం అంతా పోయింది, ఇప్పుడు నాకు కరెక్ట్గా నాకు స్మృతి వచ్చింది, నాకు సెన్స్ వచ్చింది. అది నేనేదో గొప్పవాడిని అర్థం చేసుకుని సెన్స్ వచ్చింది అనడంలా, ఏమంటున్నాడు, త్వత్ప్రసాదాన్మయ అచ్యుత. అచ్యుత అంటే చ్యుతుడు కానివాడా, నాశనం లేనివాడా అని అర్థం భగవంతుడికి ఆ పేరు. త్వత్ప్రసాదాన్మయ, నీ ప్రసాదంతో నాకు నష్టం పోయి స్మృతి వచ్చింది అంటున్నాడు. అంటే భక్తుడు ఆ తర్వాత శిష్యుడు ఎలా ఉండాలి అనేది మనకి ఈ మాటలతో అర్జునుడి ప్రవర్తనతో అర్థమవుతుంది. అంతటి నమ్రత నాకు అర్థమైపోయింది, నేను చాలా తెలియగలవాణ్ణి కదా, నువ్వు చెప్పిందంతా ఇప్పుడు నాకు అర్థమైపోయింది అనడంలా, ఏమంటున్నాడు, నీ దయ వల్ల నాకు నష్టం పోయి, నా మోహం పోయి స్మృతి వచ్చింది. స్థితోస్మి గత సందేహాలన్నీ గతించిపోయాయి, ఇక నా డౌట్స్ అన్ని పోయాయి. స్థితోస్మి, ఇప్పుడు స్థిమితంగా ఉన్నాను. కరిష్యే వచనం తవ, చేస్తాను, స్థిమితంగా ఉన్నాను, సందేహాలన్నీ పోయాయి, ఇక వెళ్ళి యుద్ధం చేస్తాను అనడంలో మళ్ళీ ఏమంటున్నాడు, కరిష్యే వచనం తవ, నువ్వు చెప్పినట్లు నీ మాటల ప్రకారం చేయడానికి సిద్ధంగా ఉన్నా. కరిష్యే, నువ్వేది చెప్తే అది చేయడానికి రెడీగా ఉన్నాను అంటున్నాడు అనమాట. నీ ఆదేశానుసారం పనిచేయడానికి సిద్ధంగా ఉన్నాను. సో అచ్యుత, ఇప్పుడు నా మోహం తొలగిపోయింది, నీ అనుగ్రహంతో మళ్ళీ నేను స్మృతిని పొందాను, నా సందేహాలన్నీ తీరిపోయాయి, గత సందేహ, నీ ఆదేశానుసారం పనిచేయడానికి సిద్ధంగా ఉన్నా. కరిష్యే వచనం తవ, వెరీ ఇంపార్టెంట్ లైన్ అన్నమాట ఇది భగవద్గీతలో. కరిష్యే వచనం తవ, నువ్వు ఏది చెప్తే అది చేయడానికి సిద్ధంగా, అది శరణాగత తత్వం. సో అని అర్జునుడు అన్నాడు. సో ఇదంతా అయిన తర్వాత మరి సంజయుడు ఇదంతా కూడా వివరిస్తున్నాడు కదా మొదటి నుంచి ధృతరాష్ట్రుడికి. సో లాస్ట్ లో సంజయ ఉవాచతో ముగింపు అన్నమాట భగవద్గీతకు. సంజయ ఉవాచ ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదం ఇమమశ్రౌషం అద్భుతం రోమహర్షణం. సో ఈ రకంగా కృష్ణార్జునులనే ఇరువురు మహాత్ముల మధ్య సంవాదాన్ని నేను విన్నాను. ఆ సందేశం ఎంత అద్భుతంగా ఉన్నది అంటే నాకు రోమాంచితం అవుతుంది. ఇత్యహం, ఈ రకంగా నేను వాసుదేవుడు, పార్థస్య చ, మరియు పార్థుడి యొక్క, ఈ మహాత్ముల యొక్క సంభాషణను ఇమమశ్రౌషం అంటే ఎంతో అద్భుతంగా ఉన్న సంభాషణను నేను విన్నాను. అద్భుతంగా ఉన్నది, రోమహర్షణంగా ఉన్నది, శరీరం పులకరించేటట్లుగా ఉన్నది అని చెప్పి సంజయుడు చెప్పాడు. ఈ ఇరువురు మహాత్ముల సంభాషణ ఎంత అద్భుతంగా ఉన్నది అంటే రోమాంచితం అవుతుంది
యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతి ధ్రువా నీతిర్మతిర్మమ. దిస్ ఆల్సో ఇంపార్టెంట్ శ్లోక. అంటే చివరికి సంజయుడు అంటున్నాడు, ఎక్కడైతే యత్ర యోగీశ్వర కృష్ణ, ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు ఉంటాడో, యత్ర ఎక్కడైతే పార్థో ధనుర్ధర, ధనుర్ధారి అయిన పార్థుడు ఉంటాడో, తత్ర అక్కడ శ్రీ అంటే లక్ష్మి, విజయం విజయం సక్సెస్, భూతి అంటే అసాధారణ శక్తి, ధ్రువ మరియు నీతి నీతి కూడా ఉంటుందని మతిర్మమ నా యొక్క అభిప్రాయము అంటున్నాడు. ఎక్కడైతే యోగీశ్వరుడైన కృష్ణుడు ఉంటాడో, ఎక్కడైతే ధనుర్ధారి అయిన పార్థుడు ఉంటాడో, అక్కడ మరి ఖచ్చితంగా మరి ధ్రువంగా తప్పనిసరిగా విజయం, మరి లక్ష్మి, ఆ తరువాత నీతి, మరి శక్తి కూడా ఉంటాయని నా యొక్క అభిప్రాయం. సో ఇండైరెక్ట్గా చెప్పేశాడు ఇక్కడ, వాళ్ళకే విజయం అని చెప్పేస్తున్నాడు అనమాట ధృతరాష్ట్రుడు. వీళ్ళిద్దరూ ఉన్నారంటే అక్కడ తప్పనిసరిగా విజయము, శక్తి, నీతి కూడా ఉంటుంది. అంటే వాళ్ళంతా న్యాయ మార్గంలో ఉన్నారు అని. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే, సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించే ఈ దివ్యమైన సంభాషణను శ్రవణం చేయడం, అధ్యయనం చేయడం, ప్రచారం చేయడం ద్వారా శ్రీకృష్ణుణ్ణి, అర్జునుడి యొక్క సాంగత్యాన్ని మనం నిత్యము అనుభూతి చెందవచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో మండే నుంచి క్లాస్ స్టార్ట్